అందరికీ నమస్కారం అండి. నేను మీ మణిమాల కథాశ్రవంతి ఛానల్కి స్వాగతం. ఈరోజు మనం చెప్పుకోబోయే కథ దోసకాయ తీర్థయాత్ర. మరి కథలోనికి వెళ్ళబోయే ముందు మీరు కనుక మన ఛానల్ని చూస్తున్నట్లయితే తప్పకుండా మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అనే బటన్ ప్రెస్ చేయడం మర్చిపోకండి. ఇక మనం కథలోనికి వెళ్ళిపోదామా? శ్రీ మహావిష్ణువును పాండురంగస్వామిగా ఆరాధించి తరించిన మహనీయుడు తుకారాం. ఇతను సుమారు 500 సంవత్సరాల కిందట నేటి మహారాష్ట్రలోని పూణే నగరానికి సమీపంగా దోహా అనే గ్రామంలో జన్మించాడు. ఈ మహాపురుషుని జీవితంలో జరిగిన ఓ స్ఫూర్తిదాయకమైన సంఘటన ఇక్కడ మనం చెప్పుకుందాం. ఒకరోజు ఆ గ్రామస్తులు కొందరు తీర్థయాత్రకు బయలుదేరుతూ తుకారాంని కూడా తమతో పాటు రమ్మన్నారు. దానికి తుకారాం, నాకు వేరే పనులున్నాయి, నేను మీతో రాలేను, కానీ నా బదులు మీరు దీనిని తీసుకువెళ్ళండి అంటూ వాళ్ళకి ఒక దోసకాయ ఇచ్చాడు. తుకారాం దోసకాయను ఎందుకు ఇస్తున్నాడో వాళ్లకు అర్థం కాలేదు. అయినా ఏమీ అనకుండా వాళ్ళు దానిని తీసుకున్నారు. తీర్థయాత్ర మొదలైంది. యాత్రలో భాగంగా వాళ్ళు అనేక దేవాలయాలు దర్శించారు. ప్రతి దేవాలయానికి దోసకాయను కూడా తీసుకువెళ్ళి దానిని దైవ దర్శనం చేయించారు. దాని ఒంటి నిండా విభూది కుంకుమలు కూడా పూశారు. ఇంకా కొన్ని నదుల్లో వాళ్ళు మునిగి స్నానం చేశారు. ప్రతి నదిలోనూ దోసకాయను కూడా ముంచి దానికి పుణ్యస్నానం చేయించారు. అలా అనేక క్షేత్రాలు, తీర్థాలు దర్శించి ఒకరోజు అందరూ స్వగ్రామానికి చేరుకున్నారు. ఆ సాయంత్రం అందరూ తుకారాం ఇంటికి వెళ్ళి యాత్రా విశేషాలు ముచ్చటించి దోసకాయను అప్పగించారు. తుకారాం ఆ దోసకాయను కోసి అందరికీ పంచిపెట్టి తినమన్నాడు. వాళ్ళు తిన్నాక రుచి ఎలా ఉంది అన్నారు. అందరూ చేదుగా ఉంది అన్నారు. అప్పుడు తుకారాం వాళ్లతో, చూసారా, ఈ దోసకాయ ఎన్నో దేవాలయాలు తిరిగి వచ్చింది, ఎన్నో నదుల్లో పవిత్ర స్నానాలు చేసింది, అయినప్పటికీ దీని చేదు స్వభావం తొలగిపోలేదు. మనం కూడా ఎన్నో పుణ్యక్షేత్రాలు దర్శిస్తూ ఉంటాం, ఎన్నో తీర్థయాత్రలు చేస్తూ ఉంటాం, ఎన్నో నదుల్లో స్నానం చేస్తూ ఉంటాం. అంత జరిగినా కూడా మనలో కోపం, క్రోధం, కళ్ళు, ఓర్వలేని తలం మొదలైన చేదు గుణాలు తొలగలేకపోతే ఇంకా మనకి దోసకాయకి తేడా ఏముంటుంది అన్నాడు. అతని మాటలు అందరినీ ఆకట్టుకున్నాయి. తుకారాం ఎందుకు దోసకాయను తమతో పాటు తీసుకెళ్ళమన్నాడో వాళ్లకు అర్థమైంది. ఆ రోజు నుంచి వాళ్ళు తమలోని చేదును తొలగించుకుని తమ హృదయాలను మరింత తీయగా మార్చుకునే ప్రయత్నాలు ప్రారంభించారు. ఇంతటితో ఈ కథ సమాప్తం. మళ్ళీ మనం ఒక మంచి కథతో తిరిగి కలుసుకుందాం. తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.